วัสดีค่ะพี่น้อง พบพ้อกันอีกคือเก่าจ้า มื้อนี้เข้าป่าเข้าดงมาคือเก่าจ้ะพี่น้อง เฒ่ายายกำลังเฮ็ดหยังน้อนั่น มื้อนี้พาเฒ่ายายมาขุดมันแซงค่ะพี่น้อง เห็นเอาอยู่หน้าทางบ้านเพิ่นขุด โอ้ย ได้เป็นกระบุงกระตา คิดอยากจ้ะพี่น้อง เฮาก็เลยชวนกันมาจ้ะพี่น้อง เฒ่ายายเพิ่นกำลังขุดเนาะค่ะ เพิ่นมันแซงเด้อพี่น้อง นี่แหละเครือเพิ่นนี่ นี่เครือเพิ่น ใบเพิ่นนี่ สิเลยค่ะ มันแซง บาดนี้เฮาไปเบิ่งเฒ่ายายขุดกันดีกว่าค่ะ เฮาสิได้พอได้กินบ่พี่น้องมื้อนี้ อ้าว ไปเลยจ้ะพี่น้อง โอ้ มันแซง บ่ขุดกันไกล ไงมา โอ้ย เกือบสับอ่ะ เสียมกับเสียมใหม่บาด โอ้ โอ้ ดังกวักดอก ยังเลิกอยู่ตัวนี้ หักแล้วคิดว่า ไอ้ถืกหม่องมันก็บ่ได้อยู่โดน ยังสุดบ่ เอา บ่สุด บ่สุด มันขาด ยังว่าหางดังปังเนาะ ก๊อก หักใหม่คือ เอ้ย ช่างมัน ตัวนี้หัวนี่คือแฮงพี่น้อง แต่ว่ายายแฮงสับจน สองหัว สองหัวเลยบ่ สองหัวติดกันน่ะ อู้ อู้ ไปเบิ่งไกลๆ เฮา สองหรือสามมื้อ สามบ่ เป็นเงาคักเด้ เออ ให้มันเป็นเงาเนี่ยต่อ โอ้ย หาแต่อัน เขาจกอันนั้น เขาจกหากมันขาด โอ้ เสียดายเด้ โอ้ หัวใหญ่ โอ้ ถืกอีกแล้ว บ่มีหากมีหยัง ขุดไปจั่งใดล่ะบาดนี้ ก็ขุดเอาเงาๆ เลย ค่อยๆ เด้ล่ะ ฮู้อยู่ว่าสับมันน่ะแม่ โอ้ ไปอีกแล้ว เศร้าซะเนาะ โอ้ ก็ไปหัวหลาย ลง เศร้าซะเนาะ โอ้ ลงไปเรื่อยๆ อุ้ย โงนใหญ่ปานนี้ เริ่มเห็นรูปร่างแล้วพี่น้อง มันจะเป็นอย่างไร ปานกอยเอาโลด โอ้ มันยังมาอยู่ปานกอยเลย มันเป็นสาวอีกบ่ มา เอา ไปเฮ็ดเอา พี่น้อง โงนหนึ่งเอาออกมาค่ะ โอ้โห ได้จักหัว มีแต่ขี้ดิน อุ้ย อุ้ย เอ้า อ้อ พี่ใหญ่จะไปบีอัน มันพลอย เอ้า หักอีกแล้วนั่น หัก เอ้ย หัก มันหักแต่ละ เอ้ย หักซ่างมัน หักแต่ผุ่นเลย หักแต่ขุดผุ่นตินี่ นี่ โอ้ นั่น โอ้ย เสียดายแท้ อู้ย เจอแบบเป็นปุ่มแบบนี้มึงเด้ เดี๋ยวนึกว่ามันแสงเนาะ เอ้า เดี๋ยว เอาใส่ก่อน รวบรวมบ่นะ รวบรวม โอ้ย สุดยอดเลยจ้ะพี่น้อง เออ โอเค โอ้ย ได้จังสีได้แม่เนาะ จักสามสี่เหง้า เมือ โอ้ย พี่น้อง ม่วน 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 ปีนี้เครือน้อยแฮงค่ะพี่น้อง บ่มีอีกบ่ เบิดเหง้าแล้วบ่จัก สามบ่ จักหยัง หากมันตัว อุ้ย อุ้ย เป็นหงอยคือเก่า เป็นหงอยอยู่หั่นบ่ใหญ่ สร้าง เอาเสียมออก โอ้ เอาเสียมออกอะ แม่นบ่ แม่น ไปสิหูนำเจ้าของอยู่ เนี่ย เอามันเครืออันนั้นได้ไหม เอ้า เอ้า ซ้อนกันอีก โอ้ย เบิ่ง มันบ่ เซาะ เซาะ เบิ่ง นี่ก็หากมัน โอ้ หากมันคือหยังจ้ะ โอ้ย เสียว โอ้ แม่นสิบ่ดังโป้ ยังไง ยังไง โป้บ่นอนหยังโป้วะ ออกได้บ่ ว้าว เหลือจักหัว นี่อีกเอา มันแซง สมชื่อมันแซงอีหลีจ้ะนี่ อันนี้ก่อนเฮาจังเอาคุมาใส่ หัวใหญ่ อู้ แม่ ตับขึ้นไปเทิงๆ อ่ะ ตัวใหญ่มันอันนั้น โอ้ โอ้ ก็เอาไว้หลายโพด ไว้บักหลายหนึ่ง บ่หลายหรอก หลายอยู่บ่ อู้ เครื่องหนึ่ง บ่ เออ สร้างมันเอาไว้มันเกิด นี่ มันยังอีก มันยังเกิดอยู่ เอาขุดหม่องนี้ แล้ว ขุดเอาเด้อ ห่วย จับก็ได้ โอ้ย บ่แม่น มาอีกแล้ว มันนี่เฮาขุดไปนำหากเด้อพี่น้องเด้อ โอ้ บ่ใหญ่ บ่ใหญ่บ่ เออ มันก็ใหญ่สองหัวแล้วเนาะ โอ้ เดี๋ยวมันไปแซงไปสิ บ่ แซงอีกบ่ ขุดนำหากมันจ้ะ มันแซงเนาะ ไปนำ มันเกิดลงหัวเป็นแซงเป็นแซงไป ใส่กองมันทางนี้เฮาไว้ก่อน เฮาจั่งไปหาอีกทางพุ้น เด้อ ฝังไว้คือเก่า ฝังไว้คือเก่า ติ่งสิขึ้นนำหัว อันหากเพิ่นก็ เฮาก็ฝังไว้คือเก่า ปีหน้าเฮาก็ได้กินจ้ะ นี่เลิก นี่เลิก เหนียว มันเหนียว เอ้ย ยายเอาขึ้นมาขาด ได้บ่ ได้ โอ้ ใส่ได้อยู่หัวนี่ เอาวางไว้ คนเอาขี้ดินออก เหลืออีกจักหัวไหม หัวหนึ่งบ่ นี่จ้ะ เอาหัว โอ้ย มันใหญ่ อันนั้นอีกหัวหนึ่ง เอามันซ้อนกัน สมพอระวังเนาะ สมพอมันจั่วจั่วอยู่ ใส่ละบาด นี่ เออ เอา บ่ใหญ่ก็บ่น้อย กำลังแซ่บ หน่อยค่อยบ่เห็น ได้หลายเติบค่ะพี่น้อง เบิ่งยายเอาใส่คุ หัวน้อยหัวใหญ่ค่ะ โต ตัวถ่ายแหน่ บ่ได้ถ่ายแหน่ค่ะพี่น้อง เพราะว่าเฮาลงนาทีมันหลายโพดค่ะ ขุดมันแซงค่ะพี่น้อง ไปต้มไปนึ่ง คือสิแซ่บ ปีนี้เครือมันบ่เห็นหลายค่ะ หม่องนี้ปกติหลายคักอยู่หม่องนี้พี่น้อง น้ำฝนดีแฮงบ่ เพิ่นเปื่อยเพิ่นเน่าถิ่มบ่ หรือจั่งใด นี่แหละจ้ะผลงานของเฮาค่ะพี่น้อง กะคลิปนี้กะ เฮาก็ฝากไว้ส่ำนี้ก่อนเด้อพี่น้องเด้อ ขุดมันแซงค่ะ มื้อนี้ โอ้ย ได้เกือบเต็มคูเลยพี่น้อง พออิ่มพออยากเฮาแล้วค่ะพี่น้อง ขออนุญาตกลับบ้านแล้วบาดนี้พี่น้อง จ้า ฝากไว้ส่ำนี้ก่อนค่ะ นี่ เบิดแล้วบ่ เบิดวะ